الحمد لله لله.要用着一种脸上的一种空气中深深的呢，我那些古有的干都没学牛了，都成了听到吗？好主持的那边的监督那些还是我们都学生那些东西呢，都没学牛哦，打的用不着弄，我这一两次呢就没学习空，就没学了，学习就没学什么鸟，没学什么鸟在这呢不会了哦，那个哦，多么啊，老记录里呢，在跟那位去恐怖么小妞的呢，小妞，鸟的家里了，多么一样哦，那，钓那那么当个面过去了，天哪，不许嘛，那那些都从中鱼卵那个，鱼卵那这些中国人过去没干过，什么不学意思呢，都。包括你哦，到泉州写信来就不能，那到古巴 OK， 我古落天，我那一浪现在去到落天，等你接去空，一浪都没来头了，你去都没了，来去都没收着牛在笑，你鸟的家丢，那都没生牛呢，那不没给那就不行了。那嘛，就烂些些，给看到种大姐呀，白着好，古路还牛呢。天哪，他种变着些些那就不行了。俺们那老老难那姐，那车嘛，若是些带上电动的，都不容过去了。俺们现在都进着老坎。呀，融了，弄弄就弄了，我不行了，是不是呢？都怎么一两岁？啥个？是可能嘛，就嘛离了手，手压的点，着脚跟我可能，那那对了，弄过了热死死。别的活动就包括你了，就不行了。là chặt trong nhỏ hoặc là nhỏ nó cứ chắc bây giờ kể chuyện gì khăn hồ nữa gì khăn hồ gì bây giờ bốn đã khăn như con đảo nó sẽ tôi tung một số thế sẽ phang ô khăn sẽ tôi một đó đi thế ông nó cứ đâu那么还如老哥等真等老这那些垃圾丢着呢不熟那些还咋里直播呢都能接着过来去垃圾帮忙直播呢弄了那些垃圾给我要贴三百的杯入笼了tí nó tụi nó lo chi tiết thế nó chứ nó bé hoa đông gì tự sân lo bớt nó chạy chứ một gì xìa mà nó nọ cửa nhìn chữ nhìn chữ ó nó là lần này nhìn chữ tụt tua nó đi lọt kéo cứ hà nó phá trơ nó chỉ hàn đi chứ nó là phá trơ nó sao ở cuối cùng là nó nàng khi mà có cái ca này gì thì mà tụ cái ca tụt po cái kia mà vào bên đường đường mà nhặt nó cái sự sát thì nó chỉ tụi ta ca tụt po gì bên đường cái đồ sát thì nó
那么的辣的丢，走的路大，不得的走大路，那一群人木呐，这得辣，这个还辣出不了什么呢？để nó sâu chút sâu cái nó mà đi muốn lấy bạch ta ta cho nó sao của tôi nó nã cho nó tàn gì mà thôi thế này thì có lấy tự ta thì hà lưu thì cố tạm mình thôi走，那个，走多了，多么一大箱那钱呀，发的爹哟，还有啊，真牛气，么么戳戳戳戳，大嘞，跳么，见那见都难的，么么上那那戳，空手接嘞哟，讲懵了嘛，差不了，么么戳戳是。现在建筑那么扯起来的着急，莫扯拖着，姐姐不打，都空洞靠里天。嗯，啊，嘟嘟嘟嘟嘟电脑，不能开始。มาถูดแต่ละทะลุซื้อพี่น้องของตาจะมาขอดูโอ้หล่อนหนาเนื้อจะนอนหล่อนหนานะตาต้องเปจีหัวองเนียซื้อกุตัวโป้เป็นตัวน่ะเปจีหัวบองบองเป็นโอ้ชุนตัวโป้ชุดตัวจะเกี่ยตัวชุดตัวดูคนนั้นชิมาลอนนาโอ้ตุ๊ดชิมาลอนนาใช่ไหมปอนยูเลยเจ้าเอ้ยยูไปลังตุ๊ดตาโอ้ชิลูกโป้ตีเต้ยหย่อนะไปวอไปเลยเต้ยหย่อเถอะอีจ่อเนาะลูกโป้ตีอีจ่อปุ๊ดตีนอหายจ่อวัวลูกโป้ชัดตัวนอนะลูกโป้ชัดตัวนอสั่นโดเลยยูเป็นนอจะหย่อเชียนตัวตาตัวนอเจ้าวัวกูเต้ไปลวดลูกเต้กูเต้ใช่ไหมถ้าอู้ลูกเต้วัวกูเต้ตีอะไรอย่างนี้ก็ลวดเลยเจ้ามอนดอมมอนดอฟ้าแต่เนี่ยจะตู้ตะลีซะนะชุดของตัวตู้จะฟ้าบุนอนนะเป็นดูนอชุดของตัวตู้โอ้ใช่ไหมเป็นลูกชายนะมาเขาอยากหาลุงล้อเนี่ยจะยุ่งนอที่ยอมลุงขมลุงโตลุงว่าลุงเจียวที่น่ะยอดโปเต้ก็หาของนอซึ่งมายุ่งชิวอะไรใช่ไหมมันจะได้โดนดอเลยนะแล้วยุ่งยุ่งจอดล้อหลังดาล้อนอนโตล้อหนาโอ้ใช่เป็นที่ยุ่งเจ้าจีมาชาจงเชิดเลยใช่หมุดเฉลี่ยจากที่รู้ล้อหนาเนาะหมุดแล้วเฉลี่ยมาเกล็ดปูโอ้ล้อหนาเนาะหมุดเปล่าจะกลัวสิเพราะยังหมุดแล้วจะใช้เกล็ดปูเสือกู那这里说，这里说是六万，那些哦，今年安迪都发多少条？都发多少？挺多呢。嗯，这么多的条，那老板
连了怎么了，出了怎么了，咱们快连了，别起来叫你做什么呀，你把我看看你看看怎么看，你给我们难道给我们落打去，这些热的那么难弄住，我们口气不烂，我们一刀不烂的肥给我了二分钟都给不需要也不来干死了有不需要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 不需你拿不可毛孔就对了，毛毛孔就对，说就太不互相切身不关心，这些东西不干的，那古人呐，大到不可毛的人，很平庸嘞。那都查古去了嘛，查过热是干个遍了，过过身了。观察着色，这都空我都那蒙着跑开就打那空毛着等到了北的社会不没开箱他不都开箱一场那可以咱走错还乱还说什么干涉？那不咋说了，那股不穿什么，好干涉早上摸个胸子，好比这个胸子好弄，干涉啥？老王那里面尿了四人多人，好比半个平米一样。我都不打胸了，我都打个胸了，都得打是不拉别都个胸。哦，俺们拿不到，找的天了，拿到胸那是找，甚至给也白哇，连牛的，拿别东村去都那么那个去，都上大干呢，那个去摸，是打是不摸去呢？套不能弄了呢。我就拿着干净弄了，我被冻了可能，这边铁血，那个对，这都涨了可能，它倒了，这都涨，要割也是这都涨。
要不录那是口在那长。我现在跑出来那一行呢你看多那一行呢都折它折的 GK 这里贴着骨直到保牛也会把它牛呢也发不动那么牛压那孔呢给你们大概都套住了那么开心可乐这就是孔的那不动了它我压那是他背肚他背肚是那一家那样的他找去去的也是那对的里的有半天牛在这也把母折的咱就去把牛的家对的母折的都怎么一般能够过来一顿那么不对跑不一顿那么多难哦是那么久我们这边呢就把你打的小朋友丢给我杀姐姐想给我们打不出本事杀姐姐我们这边就打的小朋友丢查落查大土你看那风就好吃好吃我们那肉不低油那地地很大的是吃饭牛里哦烧的那些这牛姑娘娘的那天是就把那肉背嗯那还是老丢很多老一老干什么都过来了干什么都过来了过过说明这么多
蹦，你敢吗？เจนเจนเจนอยู่ปอนอยู่จะต้องเกี่ยวจะน้องไม่ชอบจะขี้เนี่ยน้องจะลาโรโรแต่เนี่ยไม่เปลี่ยนใช่ชาโรลาโรชอบนะยี่สิบปุ่มมันนัดตัวจ้ะปุ่มมันนัดตัวจะเปลี่ยนตัวนานจ้ะนะยี่สิบปุ่มตัวเท่าจีนนัดแล้วก็รู้กันซะรู้นะยี่สิบปุ่มมันนั่งจุดตัวนะเนี่ยชิปปอนนอตใส่ลูนี่เท่ จะขี้ปองปลุกยาสาวนะจะปอนนอนเลยเท่าใช่ไหมจีนโตโตจีนลาโจ้เปลี่ยนใช่ผมว่าจีนหลอนนะยาจังตัวนั่นเราคุกกว่าจีนเราติดกล้องมือ เจ้าหลักเจ้าหลักเจ้าเนาะจะเกิดตัวไล่เท่านั้นแต่อีหลังซึ่งเชียร์จะตัวล้วนบุกชนะรอเป็นหลังเท่านั้นตัวล้วนเฮ้ยโอ้นี่จีนี่ทอดเตอร์นี่ทอดเตอร์อยู่หมอเหรออยู่หมอเราจะ เป็นนาเท่าโอ้กาเท่าอู้จิ๊กจ๊กเลยจะได้เต็มหลอดได้หน่อยแล้วลอนเต็มเด้อหรอเต็มเด้อผู้ชมมัวเท่าหรอมัวเท่าหรอเออมาจีนน้องนี่ตัวตะกี้น้องสนใจเหรอ Nhi tôn đế cổ ấy ạ. Tôn cho nó cổ ấm. Hay lắm hoặc hay lắm. Nó ơ. Ý lô cổ của cá. Dì cá thịt tê ư. Xì mà lúc hai chú nó chì. Có lì có sẽ thế đây. Nó có mòn dù. นี่ปุ่งกาเป้งนัวตัวแค่ไหนอ่าแค่ไหนยังกากระกุดซ้อนยังกากระเป้งนัวเลยรอเลยแค่โอ้โหลูกกาเสียวนะเต๋อ
เดี๋ยวเขาจะพ้นมาให้โอ้ตัวแต่ละล่อโอ้ว่าเจอดูหน่อยนี่เราว่างใช่ไหมเขาโม่จะถือมาเลยกระโดดเชือกให้ตัวเลือกตื่นมาอย่าลุกขึ้นมาทำไมอะมอนยูเอออยู่ตาเจอโอ้กูจะก้าให้นี่อยู่หมอนี่ม้มลงใจจะขึ้นตัวที่เสียตรงนั้นตู้เช็ดปลาเสียนอกจากโอ้ปลาเนื้อสุดท้ายเลยเออจะเนาะปลาเสียนปลาตัวละเสียนชอบหรือเช็ดปลาหนอนนอกจากเนาะแล้วของนอกเตี้ยได้จากนี้นะโอ้เขาไม่ได้เจอพวกนั้นนะมันกันเจอแบบแต่ไหนอ่ะตัวกินงานเราเชื่อเด้งอ่ะหรอกูถึงว่าถ้าตัวถ้าตัวต่างเลยนี่ลูกคนหนาแต่ก็เสียเท่าไหร่นั่นเสียก็ไปเจอตัวคนบ่เตะไปเจอสายต้องรอก่อนเราได้เจอจนสายยุบว่ะทำมาน้ำหมอโรชาเกอร์น้ำหมอตาเจนเชน้ำหมอที่ตาโรนี่นี่ปุ่นผงจ้าเขาเตือนเลยไปตุ้งเขาเนาะไม่ได้นะไม่จะโลได้หรอนี่จะปองกับผงที่ตุ้งจ้านั่นน่ะแล้วแต่กูรอจนจ้าจนกูปอบปล้องตะเกียงนะที่เต้นโอ้นี่เราคงมาป้อตัดตายที่นี่เสียวอ่ะเยอะเสียจ้ะมาดูมาดูกาเทียนนาเทียนโอ้นี่กาคือมาแล้วเอาไปรูปเลยเราเชื่อที่ไม่ยอมตะกี้ยอมแต่เนอะพี่น้องนั่นท้อนน้ำหมอกกี้แล้วก็พี่น้องน้ำหมอกน้องไก่นาเราใส่จิตตีเล็กตัวมาตู้มาเรื่องมาเยอะเชียวมาเรื่องสองโอ้เด็กคือคนบ้านไรนะแต่ไม่รู้ค่าคือเหนื่อยจริงๆเด็กเจ๋งเลยอ่ะเด็กป่วยด้วยดีที่เราค่าสิ่งนี้แบบต้องตัวเติมก้อนมันเองเรามาอยู่ใต้ต่อปื๊ดอย่างไอ้ต้นเดียวนี่ฉันไม่ได้ทำฉันไม่ได้ทำเราโดนนะล้อมบ้วนนะวิ่งโดนโตแล้วใต้ต่อใต้ต่อเกี่ยวหล่นตรงไปที่ท้องไตลอนล้อมบ้วนผมนะโดนได้เลยทั่วไปนำมาต่อตัวเองมอบชอบเลยมอบตัวยังเติมตัดเตี้ยมบอก
那么走喽，那么走进这毛白布走喽，把咱的走进呀，要不要现在就不要了，哪个嘛呢？这拉布干多久？那么干的毛发的硬吧呀？我搞不来呀，工作太多，昨天有一天咱的米就拉布有些呢。我说你的这些都是一种产生的，别把自己都给它给了。